人个親自怎比哩彼個紅紅在敲恁我，啊，後尾驚死家己人咧，哎呦驚咧。哦，欸，彼陣偌濟歲？彼陣13，哎，陣那13歲哦，13歲講好話啦。彼陣還袂講好咧，陣毋知幾歲。我13。讀國小攏十外歲爾。13歲講好話啦，我十三歲講好，啊你講邊歲？啊啊，小講。13，我人我畢業查甫的攏叫去海外啦。啊，彼個彼落哪，我彼落阮老母啊，佮阮一個阿姑彼寄材料彼，有一車肥啊，車到山頂啊，予鄰居看佇咧摸仔按呢，拄仔箍啊，掃地按呢變變叫，後尾驚是阮臭到去。也共你二下跤面。對，哦，我咧會驚咧，攏佇咧摸仔埔按呢放掃帚呢。摸仔埔也袂哦。哦。啊，伊上尾啊，烏變的啦，變咯，烏佇遐摸仔埔遐咧共放掃帚。阮人行南美摸仔埔呢，也無。喲，煞毋知。啊，鳳江樓嘛，若像摸摸仔，哦，鳳鳳江樓。哦哦哦，鳳江是，哦，落哦。若欲落，後尾驚是驚去落，驚有彼轉轉。哦，蛇驚溜啦，吼，驚蛇。遐遐个攏這路用攏按呢，拄著烏一句，拄著就烏一句了。遐落若像人嘛，飛行機若來，遐就趕緊走。無啦，應該拍的我，無遐拄好啦。啊，先有先有聽著聲啦，吼。拍你拍的無遐拄好，就共伊拍著彼較像。像阮這金門拍拜二三炮戰吼。哇，拄著拜二三炮。彼真啊像咱落西北雨呢，彼炮彈呢。時時炮。你攏袂使，這當時你一定愛拍的。哦，愛拍。啊，拄對開始片落來，拄注死。哎喲，彼袂砍一啦。彼袂砍一啦吼，哎，砍咱咧彈較只片。咱是，咱嘛是講彼落就用啊拍。對，用愛拍的。老師，我請教你。哎呦呦，無啦無啦，學習啦。彼個論語，咱咱彼陣論語，我有來通這對對讀起。哦，遐就論語。論語。佇論語，敢是對中庸讀起，抑是佇佗？對注定注我讀起，抑是佇佗通論語？恁頭會先困頭咧通。學字思識字。學字思識字。思識字。不咧一號，不咧。學字第一，學字篇。第一，不咧一號，吼。學字思識字，不咧一號。不咧一號。哦哦，有啦有啦。彼彼中庸是四書內底一本啊。對啊。啊，這嘛是講論語哦。做做你你講做對對論語讀起的呢？有有對論語。好咧。有有啊，人彼食講書攏有的呢，吼，大學中庸論語。伊个哦，伊个攏咧誠誠了誠了老練的。新年彼個攏有教彼個論語名，大學中庸。伊對對論語讀起呢？也對論語，學字篇咯，學字篇。論語對公冶長。有有有有有。你公冶長有讀無？那公冶長有讀無啦？有啊有啊。那有啊，毋知袂記一個啊，有啦。恁有對公冶長讀起無啦？這公這有公冶長啦。有，無無印象，毋知。有啊，咱有讀過啊。進第九啊啦，進主漢篇，主漢篇。我知我知啦，主漢我知影啦。我對頭仔讀起來，咱攏有讀過。是講叫有恁對頭的對佗讀起啦。對對，第一篇學字，學字是識字。學字是識字呢，不咧一號呢。對對啊，毋過彼陣吼，予我也無參加。哦，按呢。對咧，當頭仔遐予我也未參加，毋知經過偌濟屆啊，咱來參加。哦，按呢。有有有啊！從對第一篇開始教，進第九篇啊哦。我知啦。主漢篇啊。主漢篇咧，伊彼彼落主漢篇我知啦。啊，公冶長有教過啊啦。對，公冶長長佇頭前哩。啊，這是八，這是咧啥陣啊，𪜶都攏讀譯的，毋知敢是真正。八譯哦。八譯，譯，八譯。𪜶𪜶攏按呢講，啊，毋知敢是按呢。對啊，恁有恁恁有恁有教過，恁知影八譯。啊！你彼人咧祭拜做孔子的時陣，第三，哦，祭拜祭天祭天的時陣用八譯，祭拜孔子是六譯。為貴事。啊！恁對彼對學字學字讀起呢？祭天那是八譯。無，恁對學字第。學字啊，學字第啦。哦，按呢。學字啊哈。哦。學字四十字不譯一吼。我講學字第十字。有憑自遠方來。咱咱彼時讀到主主漢啦，主漢啦，咱彼讀，咱是讀到主漢啦。主漢，啊，前禮拜六了，咱有來啦吼。有啦，主漢主漢滿滿面禮啊。伊講讀做魔咧，魔，伊講在魔變這種魔，這種魔呢？魔在在讀冊讀讀魔有哪會使，有哪會使，那音有哪會使音？哦，彼這攏會變音。魔魔免魔免禮啊，金也順也，欠欠五將五將將五將上拜下禮也，金拜賀。這我對主任咧讀起，到太白啦，太白啊讀起啦，太白啦。我有我對太白太白來，尾啊，當對對太白。第八篇，太白篇第八篇。對，太白啦。安尼都無簡單啊，90外歲啊，閣會當按呢來來讀冊，按呢都無簡單啊，足認真的。啊，這遮細字在看有，哦，90外歲啊，這細字在看有啦，夠厲害啊！這細字嘛要，這細這注音嘛，這注音嘛，我有。哦，遮濟遮濟歲啊，閣有法度看遐細字的，哦，都無簡單呢。